สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนา เป็นของวันที่ 4 ค่ะ เป็นวันพุธเนาะ เห็นอยู่นี่ประวัติลุงทรงค่ะ ของลุงทรงแนวทางวันที่ 2 ค่ะ ลาวพัฒนาออก 289 3 ตัวบนเนาะค่ะ 32 ล่าง ของลุงทรงค่ะพี่น้อง น่าเสียดายเนาะ 9 กับ 8 ของเพิ่น 8 ก็มาอยู่ค่ะ 8 มา 9 กับ 8 อยู่คนละหม่อง จับคู่ไม่เดินไม่เข้า วิ่งรูดเพิ่นเข้า 2 ตัวเลยค่ะ ทั้ง 2 ตัว เอฟซีลุงทรงมีไผได้ไผหมานไผตามบ่น้อค่ะ 2 ตัว สองงวดแล้วเด้อค่ะพี่น้อง ของลุงทรง ก็ถือว่ายังบ่หลุดเนาะ ของลุงทรงเข้าดี วิ่งรูดค่ะ พิจารณาค่ะเอฟซี ถึง 2 งวดเนาะค่ะ 2 งวด 3 งวด วิ่งรูดของเพิ่นเข้ามาถึง 2 ตัว 3 งวดมีงวดหนึ่งที่เข้าตัวเดียวเนาะ สายวิ่งสายรูดค่ะเอฟซีลุงทรง จับตามอง จับตามองแนวทางใหม่ของเพิ่นมาแล้วค่ะ วันที่ 4 ไผจะไปต่อกับลุงทรง เตรียมแคปหน้าจอค่ะ เตรียมแคปหน้าจอไว้ไปกับลุงทรง ลาวพัฒนาวันที่ 4 2 ทุ่มครึ่งค่ะ วิ่งรูดค่ะ ลุงทรงให้มา 7 กับ 3 7 กับ 3 2 ตัว 6 หางค่ะ 2 ตัว 6 หาง 17 57 47 53 43 13 ค่ะ 3 ตัว 3 หาง 917 957 143 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ วงกลมให้ทั้ง 7 ทั้ง 3 เด่นเท่ากันค่ะ สายวิ่งสายรูดค่ะ ของลุงทรงเพิ่นเข้าทั้ง 2 ตัวเด้อพี่น้อง จับตามอง วิ่งรูดของลุงทรง 2 ตัว 4 หางค่ะ เพิ่นให้เน้นให้ 17 กับ 57 53 กับ 43 ค่ะ 3 ตัวเน้น 2 หาง 917 957 ค่ะ ของลุงทรงแนวทางใหม่ของเพิ่นมาตามกันต่อวันที่ 4 ค่ะ เป็นของวันพุธ 2 ทุ่มครึ่ง ลาวพัฒนาออก ไผจะตามต่อก็แคปหน้าจอเนาะค่ะ ของลุงทรงก็ถือว่าเดินดีอยู่ค่ะพี่น้องเอฟซี เอฟซีเพิ่นก็หลายอยู่เนาะค่ะ ของลุงทรง กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ บ่ว่าจะเข้าจะหลุดลุงทรงเพิ่นก็ให้มาอยู่ค่ะ เป็นกำลังแรงใจให้คือเก่าค่ะเอฟซี ถึงเจ๊ตาให้ ขอบคุณหลายๆ สำหรับแนวทาง กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาแคปหน้าจอค่ะ แคปหน้าจอของลุงทรงแล้วเฮามาไปต่อ แคปหน้าจอค่ะ ของลุงทรง แคปแล้วไปต่อค่ะ เป็นของไผ ไทยมักหวยค่ะ ไทยมักหวย เอฟซีไทยมักหวยว่าจังใดน้อค่ะ มีไผได้ไผตามนำเพิ่นบ่น้อ วิ่งรูดของเพิ่นเข้าไปอยู่เนาะพี่น้อง เข้าไปทั้ง 2 ตัวบนล่างเนาะ วันที่ 2 ลาวพัฒนาออก 289 ค่ะ 3 ตัวบน ไทยมักหวยเข้า วิ่งรูด 9 กับ 3 9 บน 3 ล่างเนาะค่ะ 2 ตัวจับคู่บ่เข้า พี่น้อง 9 กับ 8 อยู่ใกล้ๆ กันนี่แหละ ไม่มาเนาะค่ะ บ่เข้ากัน จับคู่บ่เข้าเนาะพี่น้อง อยู่ไผอยู่มัน วิ่งรูดกะมายืนกับ 3 9 ไทยมักหวย 17 วันที่ 27 ค่ะ เพิ่นก็เข้าไปอยู่เนาะ วิ่งรูดบ่เข้า เข้าไป 2 ตัว 2 งวดติด 74 3 งวด ไทยมักหวยเข้าไป 2 ตัวนี่เข้า 2 งวดเนาะค่ะ วิ่งรูดหลุดไปงวดหนึ่ง ก็จับตามองพี่น้อง น่าลุ้นอยู่ ก็ถือว่าเดินอยู่เนาะค่ะ ไทยมักหวย ถือว่าเดินอยู่เนาะพี่น้อง 3 งวดเข้า 2 งวด 2 ตัวเนาะค่ะ อันวิ่งรูดหลุดไปงวดเดียวค่ะ จับตามองพิจารณาแนวทางใหม่วันที่ 4 ค่ะ ไผจะไปต่อกับไทยมักหวย กะแคปหน้าจอไว้ครับพี่น้อง ประวัติเจ๊ตาให้เบิ่งเนาะ ถึง 3 งวดเนาะค่ะ 3 งวดเจ๊ตาให้เบิ่งของไทยมักหวย พิจารณาเบิ่งเอา ถ้าไผมาเห็นคลิปนี้เนาะพี่น้อง เอฟซีใหม่อาจจะมาเข้าเป็นครั้งแรกก็ได้เนาะ เพิ่งมาเห็นเป็นครั้งแรก ถ้าชอบแนวทางเดียวกัน ถ้าชอบลาวพัฒนาแนวทางในทางช่องของเจ๊ตาพารวยนี่ก็ ถ้าชอบก็กดติดตามไว้ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนไว้เนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตาพารวยเนาะค่ะ แนวทางของลาวพัฒนา ลืมบอกไปว่าคลิปนี้สามเซียนดังค่ะ มีแค่สามเซียนดัง ลุงส่ง ไทยมักหวย แล้วก็ส่องสุวรรณค่ะ มีสามเซียนดัง ชอบของผู้ใดก็จัดของผู้นั้น เอาไทยมักหวยค่ะ มาลุ้นกันต่อ มาลุ้นกันต่อ วิ่งรูด 1 กับ 7 ค่ะ สองตัวสี่หาง 14 15 72 73 เบิ้ล 11 กับ 77 ค่ะ สามตัวสามหาง 172 173 714 วิ่งรูดค่ะ 1 กับ 7 เด่นเท่ากัน วงกลมให้ทั้งสองตัว สองตัวค่ะ 14 กับ 73 สามตัวเน้นหางเดียว 714 แคปหน้าจอค่ะ ไผจะไปต่อกับไทยมักหวย เอฟซี ถ้าชอบก็จัดเนาะค่ะ ขัดก็ผ่าน เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง ถ้าแนวทางหลุดไปก็มีแต่คำว่าขอโทษขออภัยเนาะค่ะ ถ้าเข้า ถ้ามีไผได้ ถ้ามีไผตามก็ดีใจนำค่ะ ดีใจนำ ไทยมักหวยค่ะ แคปหน้าจอไว้ กราบขอบบุญขอบคุณหลายๆที่ให้แนวทางมาวางทางช่องของเจ๊ตา ด้วยดีเสมอมาเนาะค่ะ ไทยมักหวย เอาไปต่อค่ะ แคปหน้าจอแล้ว ไปต่อ ไปต่อ มาแล้วค่ะ ส่องสุวรรณ เอฟซีส่องสุวรรณ เอฟซีส่องสุวรรณว่าจังใดน้อค่ะ สายวิ่งสายรูดเพิ่นมีไผวิ่งไผตามบ่เนาะ วันที่ 2 ที่ผ่านมาลาวพัฒนาออกค่ะ 289 สามตัวบน 32 ล่าง ส่องสุวรรณเข้าไปตัวหนึ่ง เข้าไปสองเนาะพี่น้อง สองค่ะ วิ่งรูดของเพิ่น เข้าไปสองตัวเดียวค่ะ ส่องสุวรรณเนาะค่ะ สายวิ่งสายรูดเข้าไปตัวหนึ่งอยู่ค่ะ สองตัวมาหนึ่งตัว กราบขอโทษขออภัยค่ะ สองตัวบ่มาบ่มีเนาะค่ะ จับคู่ไม่มีไม่เข้า บ่เดินเนาะ ขอโทษขออภัยแทนส่องสุวรรณค่ะ ขออภัยเอฟซีแทนเพิ่น เอฟซีผู้เข้ามารับชมรับฟัง เข้ามาให้กำลังใจในทางช่องของเจ๊ตาเนาะค่ะ แนวทางเพิ่นหลุดไปก็ขออภัยหลายๆ เอามาต่อไปใหม่ค่ะ ส่องสุวรรณวันที่ 4 วันที่ 4 เป็นวันพุธ วิ่งรูดส่องสุวรรณให้มาค่ะ 3 กับ 5 สองตัวสามหาง สี่หาง สองตัวสี่หางค่ะ 36 38 56 58 เบิ้ล 33 กับ 55 ค่ะ สามตัวสามหาง 356 358 335 ค่ะ วิ่งรูดรอง 3 เด่น 5 สองตัวค่ะ 56 กับ 58 สามตัวเน้นสองหาง 356 358 แคปหน้าจอเด้อค่ะ ไผจะไปต่อกับส่องสุวรรณ เอฟซีของส่องสุวรรณ จับตามองแนวทางใหม่ของเพิ่นวันที่ 4 เนาะค่ะ แคปหน้าจอไว้ลุ้นใหม่ไปต่อเนาะ กราบขอบบุญขอบคุณส่องสุวรรณหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูง แล้วก็ขาดบ่ได้คือเอฟซีค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามากดไลค์กดแชร์ มากดติดตาม แล้วก็มาคอมเมนต์เนาะค่ะ คอมเมนต์กดหัวใจให้เป็นกำลังแรงใจในช่องน้อยๆของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ ถ้าเจ๊ตาเขียนผิดไป เว้าผิดไปเนาะค่ะพี่น้อง ผิดพลาดไปก็กราบงามๆ ขอโทษขออภัยค่ะ มีอันแนวใดจะแนะนำมาเนาะค่ะ การวางแนวทางของเจ๊ตากะแนะนำมาได้ค่ะ ติมาได้ แนะนำมาได้เนาะ น้อมรับทุกคำติชมค่ะ กราบขอบพระคุณเป็นอย่างสูงทุกคน คลิปนี้ขอให้โชคดีกับลาวพัฒนาวันพุธ 2 ทุ่มครึ่งค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ